ก็จะเริ่มผ่อนละ จืดจ๋างลงไป เพราะอะหยัง เพราะลองกึ๊ดผ่อญาติโยมตังหลาย ก็เพราะว่า สรีระร่างสังขารของเฮาก็มีความเสื่อมโทรมไป ของตุ๊ลุงก็เหมือนกั๋น เลข 6 มานี่หัวเข่าเริ่มละ นั่งเมินๆ นั่งเตสน์ นั่งหยังเมินปวดละ ก๋านพักก๋านผ่อน ก๋านหลับก๋านนอน อายุ 20 ป๋ายนี่หัวตกหมอนขนพืดๆ โพดแจ้ง เดี๋ยวนี้เริ่มละ หลับหยิบหลับหยอบ วันนี้ก็ตื่นอยู่มาตี 2 เกิ่งแล้วนะ ตี 2 เกิ่งละ จ๋ำวัตร ปิ้นไปก็ปิ้นมา ก็บ่หลับ บ่หลับ บ่หลับก็ตี 3 วันเนี้ยตื่นตี 3 15 นาที ลงจากห้องนอน มันเนี้ยต๊อบๆ แต๊บๆ อ่านหนังสือพ่อง เก็บหั้นเก็บนี่ในห้องพ่อง แล้วก็ไปสรงน้ำสรงท่าเตรียมพร้อมนะ ปุ้นน่ะขวายมาบ่ มันจะหาวาบวาบ อันเนี้ยสภาพร่างกายมันเปลี่ยนแปลงไป อายตนะต่างๆ ก็เริ่ม หูต๋าก็เริ่มฝ้าฟางลงไปละ เดี๋ยวไปเตสน์ธรรมต้องใจ๊แว่นสองอัน ก็ถามตุ๊ลุง อะหยังเปลี่ยนแว่น ก็มันบ่หันละ มันบ่ใจ้มันบ่หัน มันบ่ชัด หัน แต่มันอ่านบ่ได้ ติดกับปี๋เจิบ ก่อนนี้ หลวงป้อพระอุปัชฌาย์ หลวงป้อท่านพระครูสุคนจันทนคุณ ตุ๊ลุงจันทร์แก้ว วัดป่าเป้าอะ เวลาเปิ้นจะอ่านหนังสือนี่ใจ๊แว่นขยายนะ แว่นขยายเต๊อะปุ๊บใหญ่ๆ นะ ส่องเอานะ แว่นสายต๋านี่ใจ๊บ่ได้ละ เฮาก็เริ่มจะเป๋นอั้นละ ตั๋วนิ่วๆ เดี๋ยวต้องเอาแว่นขยายมาส่องผ่อ หูต๋าต่างๆ มันเริ่มเปลี่ยนแปลงไปละ เป๋นสิ่งบ่งบอกเถิงว่าความแก่ ความเฒ่าชรา เข้ามาเถิงตั๋วเฮาละ มัชฌิมะเปลี่ยนไปก็จะเข้าสู่ปัจฉิมวัย ความต้องก๋านต่างๆ ก็เริ่มจะผ่อนคลายลงไปพ่อง เริ่มจะ เพราะว่าความอยากได้อยากมี อยากเป๋นอยากหยังก็เริ่มจะผ่อนปรนลงไป อันนี้ตางภาษาธรรมะเปิ้นฮ้องว่าสันโดษยินดี เริ่มจะฮู้ละ เออ อย่างตี้เฮาจะนี่ โอ้ ใค่หนีไปอยู่ในป่าว่ะ อยู่ตี้สงบเงียบนะ เนี่ย เริ่มจะโปร่งตก บ่ใค่ได้ บ่ใค่มีหยังละ ยิ่งหันเปิ้นเมือก็บ่หันเผาหยังไปตวยสักอย่าง เมื่อเป๋นคนนี่อยาก เมื่อหนุ่มๆ กำๆ เป๋นคนนี่อยากได้ อยากมี อยากเป๋น อยากได้ยศถาบรรดาศักดิ์ ต๋ายไปก็บ่หันเผาได้ไปตวยสักอย่าง มีเงินล้นฟ้า ก็ได้ก้าล่องแก่นเดียว ล่องก็จะล่องไม่สัก อย่างดีก็ยังบ่เถิงแสนนะ บางพ่องมีเป๋นหมื่นๆ ล้าน ปันล้าน ก็ต้านน่ะ นะ เริ่มจะฮู้ เริ่มจะแยกแยะออก อันเนี้ยญาติโยมตังหลายเป๋นไปต๋ามสภาวะก๋านสภาวะธรรม นี่อู้เถิงเรื่องผู้เฒ่าผู้แก่นะ ผู้อาวุโสตี้มีศีลมีธรรมนะ เฒ่าประเภทอื่นๆ นะ เฮาบ่อู้นะ มันก็จะมีประเภทดีอย่างจะคิดอย่างเฮาหมดหรอก มีหลายประเภท นานาจิตตัง อย่างเปิ้นว่า อันเฒ่าตี้ เปิ้นฮ้องก็ แก่เพราะกิ๋นข้าว เฒ่าเพราะนานต๋าย อันนี้บ่ว่านะ นะ เปิ้นยังมีหลง ความหลงนักอยู่ บ่ควรบ่ควายหยัง ญาติโยมตังหลาย ความจริงแล้ว เฮามาคิดพิจารณาผ่อ ความแก่ มันก็มีประโยชน์นะ มีประโยชน์อยู่ ลองมาเปรียบผ่อ ต้นไม้ ตั้งแต่เริ่มปลูกยิ่งแก่ มันก็เริ่มจะมีก้า เช่น ไม้สัก ไม้เนื้อแข็งต่างๆ นะ ตี้เปิ้นเอามาแป๋งบ้านแป๋งเฮือนนะ โดยเฉพาะไม้สักนี่ยิ่งแก่ ยิ่งทรงคุณค่า ยิ่งเป๋นตี้ปรารถนา ไม้สักทอง ไม้สักเคียนหมู่เนี่ย เฮาก็เหมือนกั๋น ถ้าแก่แล้วมีความฮู้ แก่ประสบก๋ารณ์ แก่แล้วเป๋นตั๋วอย่างหื้อลูกหื้อหลาน เออ อันเนี้ยมีแต่คนต้องก๋าน ตรงกั๋นข้าม ไม้บางอย่างยิ่งแก่ ใผก็บ่ใค่ต้องก๋าน ไม้ซาง ไม้บง ไม้อย่างหมู่นี้ มันก๋วงตางใน มันแก่บ่แต๊ หรือแก่แต๊ แต่ว่ามันบ่มีหยัง ก็เปรียบเสมือนคนเฮายิ่งแก่แต่บ่ขวนขวาย หาสิ่งตี้เป๋นประโยชน์ บ่สร้างประโยชน์หยังหื้อกับใผ ใผก็บ่ใค่ได้ ใผก็บ่ต้องก๋าน ถ้าอู้เถิงเรื่องความแก่ หรืออู้ความเฒ่าเนี่ย ฟังแล้วมันบ่ค่อยรื่นหู เขาเจิญผู้เฒ่าผู้แก่เฮาขึ้นมาบนหอบนเฮือนไปเน่อ นำไปผ่อเติบเดียว เออ กุมไป บ่เฒ่าเตื้อ เพราะนั้นเปิ้นถึงเปลี่ยนศัพท์ เมื่อมันฟังแล้วรื่นหู เฮาจะได้ยินบ่าเดี่ยว ชมรมผู้สูงอายุนะ ก็คือความแก่นั่นนะ แต่ว่ามันฟังแล้วมันม่วนหน่อย ชมรมผู้สูงอายุบ้านนั่นบ้านนี้ ฟังแล้ว เออ มันเย็นๆ มันก๋างๆ ถ้าเราเอาชมรมคนเฒ่าคนแก่นะ ใผบ่ใค่เข้า สมาชิกคนเฒ่าคนแก่เขาบ่ใค่เข้า ความจริงญาติโยมตังหลาย จะว่าผู้สูงอายุหรือว่าจะเป๋นหยัง อันนั้นเป๋นศัพท์ตางนอก แต่จริงๆ แล้วก็คือความเฒ่าชะแลแก่ชรานั่นน่ะ เฮาก็ต้องมาปรับปรุงเฮาเน่อ ฮู้ตั๋วของเฮา แก่ต๋นแก่ตั๋วเฒ่าแก่ไป วาง ว่างจากสิ่งตี้มันจะบ่เป๋นประโยชน์ เมื่อเฮาล้มหายต๋ายจากไปพ่อง บ้านจองหอเฮือนทรัพย์สินสลิงคารเฮาก็สร้างมาละ สร้างหื้อลูกหื้อหลานมานักละ บั้นปลายชีวิต 60 ปี๋ขึ้นไปน่ะ ก็พยายามหื้อความสุขกับตั๋วเก่า ผ่อนปรนเหียพ่อง หาโอกาสเข้าวัดเข้าวา หรือถ้าเป๋นศาสนาอื่น ก็หาโอกาสไปปบไปปะสังคมเปื้อนฝูง ระดับเดียวกั๋นได้อู้ได้จ๋า เป๋นก๋านผ่อนคลาย จะไปหมักไปหมมมันล้ำไป ตุ๊ลุงก็บอกครูบาอาจ๋ารย์ก็เล่าหื้อฟังละ ตั๋วอย่างก็มีหื้อเฮาหันละ จะเซาะจะใด จ๋นบ่อยู่บ่ยั้ง สุดท้ายมันก็ตึงบ่ใจ้ของเฮา แต่ตี้นี้บ่ได้หมายถึงว่าบ่ต้องเยียะหยังเน่อ อยู่บ่ดาย บ่ใจ้นะ ทำ แต่ว่าลดลงพ่อง มันจะรวย มันตึงรวย มันอยู่ตี้ความปฏิบัติ ประพฤติพฤติกรรมของเฮา หาเจ๊ากิ๋นค่ำ แต่บ่ฮู้จักแบ่งสรรปันส่วน ได้เต้าใดก็กิ๋นหมด จ่ายหมด นะ ปานปอ ติดหนี้แหม แปะแหม บ่ฮู้จักก๋านบริหารเวลา อันเนี้ยสุดท้ายมันก็ต้องตุ๊กข์ไปตลอด ต้องฮู้จักเซฟตั๋วเก่า แบ่งเวลา หรือว่าแบ่งทรัพย์สินสลิงคารตี้ฮิหามาได้เป๋นส่วนเป๋นส่วน อย่างตี้ครูบาอาจ๋ารย์เปิ้นบอก อันนึ่งเอาเลี้ยงตั๋วเก่า อันนึ่งเอาใจ๊หนี้เก่า อันนึ่งเอากิ๋นเอาตานเนี่ย ถ้าเฮาฮู้จักแบ่งจะเนี้ย ตลอดจ๋นจะไปหยิ่งทะนงพองตั๋ว มีจิตมีใจ๋เอื้อเฟื้อเผื่อแผ่ อยู่ตวยกั๋นในสังคมนี้ ปี้ฮู้สองน้องฮู้นึ่ง แป๋งจิตแป๋งใจ๋หากั๋น เอื้อเฟื้อเผื่อแผ่กั๋น อย่างตี้ความโบราณเปิ้นว่า นอนสูงหื้อนอนคว่ำ นอนต่ำหื้อนอนหงาย ก็หมายถึงคนตี้มีฐานะ ปอจะสงเคราะห์อนุเคราะห์จ้วยเหลือคนตี้เปิ้นตกต่ำกว่าเฮา ก็หื้อสงเคราะห์อนุเคราะห์จ้วยเหลือกั๋น นอนต่ำหื้อนอนหงาย ก็หื้อฮู้ฐานะว่าเฮาเป๋นคนตุ๊กข์คนจ๋น เฮาเป๋นคนต่ำ ก็ผ่อคนตี้เปิ้นมีกว่าเฮา จ้วยกั๋นเตื้อม จ้วยกั๋นตุ้ม อาสะ เปิ้งอาศัย จุนเจือกั๋นไป โลกนี้จะน่าอยู่ สังคมนี้จะน่าอยู่ ตรงกั๋นข้ามประเด็นนี้ ตั๋วใผตั๋วมัน ยิ่งโลกเจริญในด้านวัตถุเต้าใด จิตใจ๋คนก็ยิ่งจะต่ำลงต้าน ความหันแก่ตั๋ว มือใผยาวสาวได้สาวเอา บ่แบ่งสรรปันส่วนกั๋นละ อันนี้ประเด็นเริ่มจะเป๋นส่วนนักนะ เมื่อก่อนนี้จ้วยเหลือฟูมเฟือกั๋นไป โลกบ่เจริญในด้านวัตถุ แต่จิตใจ๋คนเจริญ พริกมีบ้านเหนือ เกลือมีบ้านใต้ อย่างตี้เฮาได้ยินตลอด จะเยียะกิ๋นหยังก็กิ๋น อันนั้นมีไปขอกั๋นได้บ้านเหนือบ้านใต้ เดี๋ยวนี้ยาก แม้กระทั่งปี้กั๋นน้องกั๋นออกตี้เดียวกั๋นมายังเปิ้งกั๋นบ่ได้ เนี่ย สังคมมันเปลี่ยนไป ความหันแก่ตั๋วก็เริ่มจะนักขึ้น เพราะนั้นเมื่อเฮาเข้าสู่วัยตี้จะต้องพักต้องผ่อน อย่างตี้ตุ๊ลุงเกริ่นแต่ต้นน่ะ เกษียณอายุ 60 ขึ้นไป 70 ขึ้นไป ก็ผ่อนปรนไปเน่อ เข้าสังคม เปิ้นมีก๋านมีงานก็ไป จะไปอ้างบ่มีเวลา บ่มีเวลา เกยได้นำเสนอหลายท่านหลายครั้งหลายเตื้อแล้ว ว่าทุกสถานะเฮามีเวลาเต้ากั๋นหมด 24 ชั่วโมง หรือ 24 ชั่วโมงเต้ากั๋นหมด ตุ๊ลุงก็ได้เต้า อี่ป้ออี่แม่ศรัทธาญาติโยมนะ เปิ้นจะว่า เออ ตุ๊ลุงมีศาสนกิจนัก ไปโปรดเมตต๋าศรัทธาหั้นนี่นี่ บ่ได้พักเผื่อเวลาหื้อก็บ่ได้ เต้าเดียวกั๋นหมด เฮาก็มาบริหารเวลาของเฮา เถิงเวลาตี้จะต้องพัก เฮาก็พัก ออกก๋านออกงานสังคมพ่อง เปิ้นมีก๋านมีงานบ้านเหนือบ้านใต้ก็จ้วยกั๋นไป จิตใจ๋เฮาก็จะได้เบิกบานไปตวย ถ้าอยู่บ้านไปไหนสักตี้เหงาซกตก ก็เดี๋ยวก็กึ๊ดไปตางอื่น กึ๊ดในเรื่องอดีต ก็เดี๋ยวก็เริ่มละ เหงา เศร้าสร้อย ดังนั้นตุ๊ลุงขอฝากไว้เน่อ โดยเฉพาะแหมอันนึ่งก็คือ ต้านตี้เป๋นข้าราชก๋าน เป๋นตี้เปิ้นฮ้องเกษียณมาเนี่ย เดือนนี้อาจจะเริ่มเหงา เพราะปรับตัวยังไม่ทัน ปกติแล้วตื่นเจ๊ามาทำกิจต่างๆ ก็จะไปตี้เยียะก๋านเยียะงาน ก๋านใผก๋านมัน เป๋นนั่นเป๋นนี่ก็มีโต๊ะทำงาน โต๊ะประจ๋ำตำแหน่ง แต่ต๋อนนี้ไปไม่มีละ โต๊ะประจ๋ำตำแหน่ง มีแก่โต๊ะตี้บ้านเก่าๆ มีแต่เมีย มีแต่ลูก อยู่ตวยกั๋น ถ้าเฮาปรับตั๋วได้ ฮู้สึกมีความสุข เมื่อก่อนมา ต่างคนก็ต่างไป ผัวเป๋นตำรวจ เมียเป๋นครู แจ้งไปแจ้งคนตี้เป๋นหมู่ผัวตี้เป๋นตำรวจก็ไปก่อนละ ครูก็จะลุกมา ออกไป เออ ลูกยังบ่ลุกเตื้อ สั่งแม่บ้านไว้ ถ้าเฮาเกษียณแล้ว ถ้ามองอย่างดีก็จะได้อยู่พร้อมกั๋น กิ๋นข้าวพร้อมกั๋น ไปไหนตวยกั๋น ลองเอามาเปรียบ มันมีความสุขนะ ดังนั้นก็ฝากไว้กับญาติโยมตังหลายเฮาเน่อ หื้อเอาศีลเอาธรรมกรรมฐาน ประพฤติปฏิบัติไป ควบคู่กั๋นไป หื้อมีก๋านหื้อตาน ฮักษาศีล เจริญเมตตาภาวนา และก๋านปฏิบัติกิจใดๆ ก็หื้อมีสติ มีสัมปชัญญะ คอยควบคุมอยู่ตลอด วันใดคราใดตี้ขาดสติ ขาดสัมปชัญญะ งานเฮาก็จะบ่สำเร็จ หรืองานเฮาก็จะขาดตกบกพร่องไป ขอฝากกับทุกท่านตวย วันนี้ได้นำเอาปกิณกะเล็กๆ น้อยๆ เนาะ ข้อคิดธรรมะฝากฝังกับทุกท่าน ในเดือนแห่งก๋านตี้ว่าเดือนแห่งก๋านเกษียณอายุ หื้อเอาศีลเอาธรรม พินิจพิเคราะห์ แล้วก็ตี้สำคัญ ฮู้ต๋น ฮู้ตั๋วของเฮาอยู่เสมอ ว่าเฮามีอายุมาได้เต้าใดละ ผ่านอะหยังมาต่างๆ พ่องละ สังเกตสังกาดูร่างกายของเฮา เกิดขึ้นตั้งอยู่ดับไป มีความแปรปรวนเปลี่ยนแปลงไป สังขารเฮาตี้เกยเดินเหินได้สะดวกสบาย หูต๋าสว่างไสว กิ๋นข้าวลำน้ำลง มันก็เริ่มจะลดน้อยถอยลงละ อะหยังต่างๆ ตี้เฮาเกยใจ๊ เกยสอยมา มันเริ่มจะเปลี่ยนแปลงไป แม้กระทั่งในต๋นในตั๋วเฮาเนี่ย อย่างตี้ตุ๊ลุงเกยเปรียบ หูต๋า ผมเผ้า เนื้อหนังมังสัง ก็เริ่มจะเปลี่ยนไป เนี่ย เปิ้นฮ้องว่าอนิจจัง ทุกขัง อนัตตา เป๋นสัจธรรมแห่งชีวิต ทุกคนทุกท่านทุกชีวิต ย่อมจะต้องประสบ ย่อมจะต้องปบเหมือนกั๋นหมดเน่อ ฟังแล้วก็เก็บไปกึ๊ดว่า เออ มันอย่างตุ๊ลุงว่าแต๊ลูก โอ้ มันอย่างครูบาอาจ๋ารย์ นักปราชญ์ราชบัณฑิต มีพระพุทธเจ้าเป๋นต้นโลก พระองค์เป๋นห่วงเวไนยสัตว์ ได้ศึกษาค้นคว้านำมาจี้มาแจ๋งมาเล่ามาอู้ หื้อหมู่เฮาตังหลายได้ฟัง ฟังแล้วเฮาก็เก็บแกะกรไกเอาเน่อ เอาสิ่งสาระเหล่านี้ไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันตวย ก็บ่ได้อู้ได้จ๋ากั๋นเมินเนาะ วันนี้เดี๋ยวจะฮ้างเวลาไว้นักหน่อย เผื่อจะได้อู้ได้จ๋า กับปี้น้องศรัทธาตึงหน้าจอ ตึงตางบ้านตางจองตวย ก่อนตี้จะได้ไปอู้ไปจ๋า ก็มีข่าวฝากประชาสัมพันธ์เนาะ วันตี้ 23 ตุลานี้ ก็เจิญจวนเอฟซี ญาติโยมศรัทธา โดยเฉพาะตางคลื่น 96 ก็จะมีพิธีทำบุญตี้หอคำพญามังราย เพื่ออุทิศเป๋นพระราชกุศล แด่ดวงพระวิญญาณของป้อพญามังรายมหาราช องค์ปฐมบรมกษัตริย์ ผู้สร้างบ้านแป๋งเมืองนพบุรี ศรีนครพิงค์ เจียงใหม่ ตลอดจ๋นบูรพกษัตริยาธิราชเจ้า อดีตเจ้าผู้ครองนครเจียงใหม่ตวย พร้อมกั๋นนี้ก็จะมีก๋านทำบุญตอดผ้าป่าตานต้นเงิน เพื่อเป๋นก๋องทุน ในก๋านดูแลซ่อมแซมใจ๊จ่ายสถานีวิทยุคลื่นวัดพระธาตุเจ้าดอยสุเทพ ก็เจิญจวนทุกท่าน อี่ป้ออี่แม่เนาะ ได้ร่วมกั๋นต๋ามกุศลจิตเจตนา เปิ้นจะผ่านรายก๋านใดก็ได้ เพื่อตี้จะนำไปเป๋นต้นสตางค์ไปตอดถวาย ในรายก๋านส่วนของตุ๊ลุงก็มีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ ร่วมบริจาค 2,500 บาท แล้วก็มีโยมแม่ศรีปาละ ร่วมทำบุญมา 200 บาท อันนี้จะได้รวบรวมเป๋นต้นเงินไปตานเนาะ ปี๋ละหนึ่งครั้ง ในส่วนของสถานีคลื่น 96 ในส่วนของ 104 วัดฝายหิน ก็เช่นเดียวกั๋น ตุ๊ลุงก็รวบรวมไปจ้วยบำรุงก้าน้ำก้าไฟปี๋ละครั้ง จะนักจะน้อยก็แล้วแต่เอฟซีแฟนรายก๋านตี้ฟังเนาะ จ้วยกั๋น คนละเล็กคนละน้อย ส่วนนี้เปิ้นก็เอาไปเป๋นก้าน้ำก้าไฟ ทุกสถานีมีก้าใจ๊จ่ายเดือนนึ่งก็หลายอยู่เนาะ ก้าอินเทอร์เน็ตนะ ส่งเชื่อมสัญญาณส่งหากั๋น อย่างเดียวตุ๊ลุงอยู่วัดอะ จัดรายก๋านต้องใจ๊อินเทอร์เน็ต อินเทอร์เน็ตมันก็ลวกหั้นนะ ลองเฮาบ่จ่ายสตางค์ก็ตัดอะ ถ้าตัดปุ๊บก็ดักปิ้ง บ่ได้ยินละ สถานีใหญ่สำยิ่ง ถ้าบ่จ่ายนี่ทุกรายก๋านออกบ่ได้ละ เพราะนั้นก็เจิญจวนทุกท่านร่วมแรงร่วมใจ๋กั๋นเนาะ บริจาคได้ ตุ๊ลุงจะได้รวบรวมไป แถมอันนึ่ง ช่วงนี้ก็ใก้จะออกพรรษา เหลือแถมประมาณสามศีล วันตี้ ถ้าจ๋ำบ่ผิดตี้ 29 ก็จะเป๋นวันออกพรรษา ออกพรรษาแล้วก็จะเป๋นช่วงของเทศกาลกฐินสามัคคี ตอดกฐิน 1 เดือน เป๋นช่วงของก๋านตอดกฐิน หลายวัดหลายวาก็มีก๋านตอดกฐิน ก็เจิญจวนทุกท่านร่วมบุญกุศล สุดแล้วแต่จะฮ่วมจะตานวัดไหนก็ต๋ามใจ๋ หรือตี้วัดใก้บ้านก็ได้ ในส่วนของวัดวังสิงห์คำ ในเมตตาบารมีของหลวงปู่เฒ่าเกวรัน แล้วก็อาจ๋ารย์วารินทร์ บัววิระเลิศ พร้อมคณะศิษย์ ก็จะได้ตอดกฐินในวันตี้ 5 วันอาทิตย์ตี้ 5 พฤศจิกายน ร่วมกับปี้น้องศรัทธานาบุญ วัดวังสิงห์คำ ตลอดจ๋นเอฟซีแฟนรายก๋านตวย ใผจะร่วมโมทนาบุญตวยก็เจริญปอนเจิญ แถมงานนึ่งก็คือ งานทำบุญครบรอบ 5 รอบ 60 ปี๋ อายุวัฒนมงคลของตุ๊ลุงเนาะ ปี๋นี้อย่างตี้ได้แจ้งมาตลอด ย้ายจากวันตี้ 21 สิงหา ไปเป๋นวันตี้ 16 17 เดือนธันวาคม ย้ายอย่าตุ๊ลุง เปิ้นแป๋ง เปิ้นย้ายวันแล้ว ความจริงเฮาเกิดแล้วเฮาจะจัดมาได้ก็ได้ วันเกิด เพื่ออำนวยความสะดวก และก็เพื่อเป๋นก๋านหลีกฟ้าฝนตวยพ่องบรรยากาศ ฉะนั้นวันตี้ 16 17 ธันวาคมนี้เนาะ น้อมเอิญเจิญจวนป้อออกแม่ออกศรัทธานาบุญทุกท่าน ทุกบ้านทุกจอง ตี้เป๋นเอฟซีก็ดี บ่เป๋นก็ดีเนาะ มาร่วมสืบจะต๋าหลวง มาฮ่วมทำบุญทักษิณา สะเดาะนพเคราะห์ และก็เสริมบารมีปี๋ใหม่ ปี๋ใหม่ ก็คือปี๋ใหม่ไทย ปี๋เก่าจะป๊นไปพอดี วันตี้ 16 ก็เหลือ จากหั้นไปก็เหลือแหม 15 วัน หลังจากทำบุญแล้ว ก็จะเป๋นงานส่งท้ายปี๋เก่า ต้อนฮับปี๋ใหม่ สวดมนต์ข้ามปี๋กั๋น ก๋านนี้เน่อ ญาติโยมศรัทธา เหมือนดังตี้เฮาปฏิบัติกั๋นมากู้ปี๋ ก็จะมีก๋านทำบุญถวายจตุปัจจัยพระเจ้าพระสงฆ์ 100 กว่ารูป มีทำบุญทักษิณาตานวันตี้ 16 บ่าย 3 โมง มีก๋านทำบุญทักษิณาอุทิศกุศลหื้อปิตามารดาป้อแม่ครูบาอุปัชฌาย์อาจ๋ารย์ ผู้มีพระคุณอดีตเจ้าอาวาสของวัดวังสิงห์คำ จากนั้นเวลา 5 โมง ก็จะเป๋นพิธีสะเดาะนพเคราะห์ ทั้งตุ๊ลุงทั้งญาติโยมศรัทธา เคราะห์หามยามร้าย เคราะห์เก๋ณฑ์เวรโต้ษ หื้อมันไหลล่องหมดมลายไป วันตี้ 17 ก็จะเป๋นพิธีสืบโหราชะต๋าเสริมบารมี แล้วก็พิธีมุทิตาสักการะ ตานต้นเงิน ต้นทอง ต้นเพชร ต้นมหาบารมี เปื้อสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ก็เอิ้นเจิญจวนเน่อ ต้านผู้ใดมีกุศลจิตเจตนาศรัทธา อยากจะร่วมเป๋นเจ้าภาพสังฆตาน ปี๋นี้สั่งทำเป๋นโต๊ะเคียง โต๊ะวางของ ตั๋วละ 1,000 บาทเน่อ ต้านผู้ใดจะฮับเป๋นเจ้าภาพก็แจ้งความจำนงได้ สังฆตานถวายพระเจ้าพระสงฆ์ 100 กว่าชุด ชุดละ 2,500 บาท หรือต๋ามเจตนาศรัทธา โอ้ นักตุ๊ลุง 2,000 ป๋าย มีสตางค์ฮอมร้อยใดก็ได้ เต้าใดก็ได้ ต๋ามก๋ำลัง พุทธบอกต๋ามก๋ำลังศรัทธา โอ้ อินดูตุ๊ลุง เตสน์ธรรมหื้อฟังตึงวันตึงวัน เซาะสตางค์จ้วยสั่งตุ๊ลุงสแกนก็โมทนาสาธุ โอ้ บ่มีสตางค์ตุ๊ลุง ก็ยกมือ 10 นิ้ว โมทนาบุญตวยกั๋น บ่ได้บังคับเน่อ บ่ได้กฎ บ่ได้เก๋ณฑ์หยัง กู้ปี๋กู้ปี๋ละ แต่ก็ได้ฮับเมตต๋าจิต เมตต๋าธรรมอันสูงยิ่ง จากอี่ป้ออี่แม่ ป้อออกแม่ออกศรัทธา ทั่วสารทิศ หลั่งไหลกั๋นมาฮ่วมมุทิตา เป๋นก๋ำลังใจ๋กั๋น หรือใค่ตานต้นปัจจัยเปื้อสมทบก๋องทุน เฮาตั้งกั๋นมากู้ปี๋กู้ปี๋ ปัจจัยต้นเงินต้นละ 999 บาท ปัจจัยต้นทองต้นละ 10,000 บาท ปัจจัยต้นเพชรต้นละ 100,000 บาท อันนี้ก็ต๋ามเจตนาเหมือนเดียวกั๋น ก็แจ้งหื้อกับทุกท่านเน่อ มีเก็บหอมรอมริบไว้ แล้วก็มากิ๋นฮ่วมตานเติง มาสืบจะต๋าเสริมบารมีธรรมตวยกั๋นตี้วัดวังสิงห์คำเน่อ วันเสาร์วันอาทิตย์ตี้ 16 17 เดือนธันวาคม เดือนเมืองเฮาก็ประมาณเดือน 3 หลังจากลอยกระทงแล้ว ก็แจ้งหื้อทุกท่านตวย ต๋อนนี้ไปก็เดี๋ยวจะได้ไปตั๊กไปตายปี้น้องตางบ้านตางจองเนาะ ไปตั๊กตางบ้านตางจอง ตี้ได้เข้ามาร่วม วันนี้บ่ได้ปะกั๋นเมิน มากั๋นหลวงหลายตวย อนุโมทนาขอบคุณเน่อกับทุกท่าน เจริญปอนกับปี้หนานจรัญ ปิยะจันทร์เน่อ อาสลมดอยซิว ปี้หนานจรัญ โยมปี้กัญญา ปิยะจันทร์ กราบไหว้สา เจริญปอนนะน้องคนเดิม กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนโยมแม่จันดี วิสุทธินันท์ โยมแม่ผู้อุปัฏฐากอุปถัมภ์ตลอด ขอบคุณอนุโมทนาติดต๋ามอยู่ เจริญปอนโยมเพชร อันนี้หันเปิ้นลงเฟซ เปิ้นมีต่างประเทศปู้นก่ะ บ่ได้อยู่ประเทศไหน หมู่ไทยก็ว่า นอกหมู่นะปี้ ขอบคุณตวย กราบขอบพระคุณต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยรักษ์ ต้านเจ้าคณะตำบลแม่แฝก เจ้าอาวาสวัดเจดีย์แม่ครัว สหธรรมิก ติดต๋ามหื้อก๋ำลังใจ๋มาโดยตลอด ก็ขอกราบขอบพระคุณต้านเจ้าตวยเน่อ เจริญปอนปี้หมอมัทนามพันธ์ นี่ก็เป๋นโยมอุปัฏฐากอุปถัมภ์ติดต๋ามกั๋นมาตลอด ขอบคุณตวย เจริญปอนโยมแม่ปราณี พยัคฆไคหพล อันนี้สิงห์ใต้ สิงห์เหนือ แม่จันดี เสือใต้ โยมแม่ปราณี ชายกลางกับป้อเลี้ยง ปี๋นี้ขอบคุณเน่อ โยมแม่ปราณีเปิ้นหื้อเป๋นประจ๋ำกู้ปี๋ กู้ปี๋ กู้ปี๋ ปี๋นี้ก็มอบถวายตานต้นทอง 10,000 บาท แล้วก็สังฆตานแหมนึ่งชุด หนังสือพิมพ์ตวย ของโยมแม่จันดี ปี๋นี้มอบถวายตึงสังฆตาน แล้วก็ต้นเงิน ตลอดจ๋นหนังสือ 5,000 บาท ก็เดี๋ยวถ้าฟุกก็จะมาเติมหื้อเต้าของแม่อันจัน ของหยังก็เต้าแม่ปานีเหรอ คู่นี้เปิ้นจะตานพร้อมกั๋น บ่นักกั๋น บ่นักบ่น้อย เต้าๆ กั๋น อนุโมทนาบุญตวยเน่อ เจริญปอนโยมประภักษ์ เจริญปอน จันทร์ศรีพร ณ วงศา เปิ้นสอบผู้อำนวยก๋าน ขออำนวยพรหื้อได้เน่อ จะได้มาเป๋น ผอ. บ้านเฮานี่ตวย เจริญปอนโยมวลี อินทกูล ไหว้สาเจ้า สาธุ เจริญปอนโยมแม่นวลสิริ หินเขียว เนี่ย บุญมีตา อะไรเนาะ พระมีตาเตวดามีจริง ตะวาปุ้น ไปสลากวัดดอนชัยอะ ผับโลก ผับโลน เส้นก๋ององค์โยก ยังได้ของแม่ศรีนวล แม่นวลสิริ ตกตี้ตุ๊ลุงอยู่ฮะ สาธุตวยเน่อ ถ้าจะเติมยอดก็มาเติมวันเกิดปุ้นก็ได้ เจริญปอน โยมตู่สุรัตน์ เสาคำเน่อ เริ่มตั้งต้นตี้ตำหนักได้แล้วเน่อ แหม 2 เดือน ปี๋นี้ห้ามต่ำหมื่นเน่อ บังคับเปิ้นตวย เปิ้นด้วยจะได้ตุ๊ลุงเนาะ เผลอๆ ได้นักนั้นฮู้อีก ฝากเอาต้นตั้งละตี้ตำหนัก ตำหนักสมเด็จป้อตั้งได้ละ ถวายความเคารพหลวงป้อวัดจันทร์เน่อ วัดจันทร์ดอยป่าโค แล้วก็ถวายความเคารพต้านเจ้าอาจ๋ารย์ ต้านพระครูวัดป่าสุริพร ตะวาบ่ปะกั๋นสักกำ หลงไปเหี่ยว ตะวาต้านเจ้าคงจะไปร่วมพิธีเผาศพอยู่ ผมไปอยู่ ไปเหี่ยวหายารอ เป๋นว่าป่วยไปเผา ไปเหี่ยวจัดก๋าน เลยบ่ปะกั๋นสักกำ เจริญปอน ปี้หนานอินสม เตปิน หนานอินสม เจ็ดสี กราบไหว้สาเจ้า เจริญปอนนะปี้หนานเน่อ เจริญปอนยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้า เจริญปอนครูบอย เทพประสิทธิ์ สาธุครับ เจริญปอนเน่อ ครูบอยเปิ้นก็จัดกิจกรรมเน่อ ตี้บ้านศูนย์ปฏิบัติธรรม พรหมมงคล บ้านต้นเฮือด ไป ใผจะส่งลูกส่งหลานไปเข้าร่วมปฏิบัติธรรม ก็ไปได้เน่อ ตลอดจ๋นได้ฮ่ำได้เฮียน สืบสานศิลปะวิทยาก๋านตี๋ก๊องตี๋ก๋อง ดนตรีปื้นเมือง เปิดสอนฟรี โดยไม่เสียค่าใช้จ่าย เจริญปอนโยมปี้สุปราณี รูมา เตรียมไว้เน่อ กับโยมอีจันทร์ วันตี้ 16 17 ยกมาเลย โรงทานใหญ่ๆ เน่อ โรงทานพร้อมต้นใหญ่ โฮงตานก็ใหญ่ ต้นก็ใหญ่เน่อ เริ่มตั้งต๋ามกาดนัดได้ละ เจริญปอนโยมจันทร์สาย แปงหลวง กราบสาธุเจ้า เจริญปอนโยมปี้อัญชลี คำกิตติ อ้อ อันนี้ก็เป๋นตี้ขอยเปิ้นเน่อ ก็ได้ก็แวบไปเจียงฮาย ก็ได้ก็แวบไปตางปู๊นนะ อย่าไปลืมเอาของฝากมาพ่องเน่อ ซื้อของฝากมาหื้อตวย เจริญปอนโยมทองคำ ทิวงศ์คำ กราบไหว้สาเจ้า สาธุ เจริญปอนท่านรองวันเพ็ญเน่อ ปี๋นี้เตรียมต้นเน่อ บริษัทตวย ตึงของบริษัท ตึง สท. ตึงท่านรอง เจ้า สท. ก็เดี๋ยวปี๋หน้าจะหื้อเป๋นนายกละ นายกเทศมนตรี เตรียมพร้อมเน่อ จวนตึงอันป้อเมือง ตึงแม่ศิลา ปี้น้องตังไอ้หยังก่อ จังทองเน่อ ปี๋นี้บอกตุ๊ลุง ตุ๊เจ้า ตุ๊ปี้แจ๊กตวย ห้ามต่ำ 100,000 บาทเน่อ เจริญปอนโยมอภรณ์ กันทมี เจริญปอนโยมประสิทธิ์ ทิพย์วัน ขอบคุณเน่อ นี่เปิ้นก็บริการตุ๊ลุงตลอด เวลาไปเช็ค ไปตรวจร่างกายตี้โฮงพยาบาลเจียงใหม่ราม ปี้อ้ายประสิทธิ์เปิ้นเจ้าหน้าตี้อยู่หั้น เจริญปอนโยมสนจันทร์ ซอนคำ เจริญปอนโยมสมทรง สิทธิตา นี่เข้ามาร่วมกั๋น ขอบคุณเน่อ อันนี้ตางเฟซบุ๊กไลฟ์ในวันนี้ กราบขอบพระคุณและเจริญปอน เดี๋ยวตุ๊ลุงก็ไปพิมพ์ตอบแหมกำ ตั๊กตายผิดพลาด ขาดตกบกพร่อง ก็สุมาอภัยตวยเน่อ เพราะผ่อตางโทรศัพท์ ผ่อตางคอม โน้ตบุ๊ก ตั๋วมันนิ้ว ผ่อบ่หัน ต่อไปจะไปตางบ้านตางจอง เผื่อมีญาติโยมศรัทธาใค่โมทนาสาธุ ตางบ้านตางจอง ใค่จะฮ่วมบุญกุศลเน่อ หนังสือ พิมพ์หนังสือ บ่ใจ้หนังสือพิมพ์นะ พิมพ์หนังสือ ตี้ระลึกงานวันแซยิดตุ๊ลุงเน่อ ใค่จะฮ่วมปู๋จาเป๋นเจ้าภาพก็เจิญได้ หรือจะตั้งต้นเงินต้นทองหยังก็เข้ามาได้ ขอบคุณอนุโมทนาบุญกับโยมแม่อุ่น แม่อุ่น ธิกาด วันนั้นเปิ้นมาทำบุญตี้วัด ร่วมหนังสือสี่เล่ม เป๋นเจ้าภาพต้นเงินแหมห้าต้น เป๋นจ๋ำนวนปัจจัยอยู่ 6,100 บาท นอกจากนั้นก็มี โยมต่อมแก้ว ผลดี บ้านป่าแกโยงเน่อ วัน 12 เป็ง เปิ้นก็มาตานขันข้าวขันน้ำตวย งานวันเกิดตุ๊ลุง โยมต่อมแก้ว ผลดี ร่วมเป๋นเจ้าภาพสังฆทานชุดใหญ่หนึ่งชุด 2,500 บาท แล้วก็มีโยมปี้วิลอง ลักษณ์เชิดฟ้อน มีล้านนา อันนี้ร่วมเป๋นเจ้าภาพโฮงตานนึ่งโฮง แต่จะเป๋นอะไรรอฟังต่อไป แล้วก็ต้นเงินนึ่งต้น หนังสือแหมสามเล่ม เจริญปอน แม่อุ๊ยหม่อน คำมูลชัยเลิศ นี่เปิ้นมาตานเมินละ ทำบุญวันเกิดเปิ้นอายุครบรอบ 100 ปี๋ บ้านแม่คือดอยสะเก็ด โยมแม่ได้ตานต้นทอง เป๋นเจ้าภาพต้นทองนึ่งต้น 10,000 บาท ขอบคุณแม่อุ๊ยหม่อนจันทร์ ยาสมุทร พร้อมลูกหลาน บ้านน้อยสันก๋ำแปง หนังสือเจ็ดเล่ม สังฆทานนึ่งชุด 3,600 บาท โยมพลตรี โยมแสงสา เด็กชายแสงเมือง เด็กหญิงอัญชลี บุญชัย สังฆทานนึ่งชุด 2,500 บาท โยมบุญมี โยมวรภา นารัตตะ แม่ตะไคร้ สังฆทานนึ่งชุด 2,500 บาท ปี้หนานล่า หรือว่าปี้หนานจรัญ โยมปี้กัญญา ปิยะจันทร์ ดอยซิว ร่วมทำบุญสังฆทานนึ่งชุด 2,500 บาทเน่อ นอกจากนั้นก็มีโยม โยมแม่สุพัฒน์ เอี่ยมเจริญ โยมป้อวิชัย เอี่ยมเจริญ นายประพันธ์ เอี่ยมเจริญ นี่หนังสือสองเล่ม แล้วก็โต๊ะ รับเป๋นเจ้าภาพภัตตาหารเพลนึ่งโต๊ะ ต้นเงินนึ่งต้น เป๋นเงินอยู่ 2,300 บาท แม่อุ๊ด คิดชัย หนังสือสี่เล่ม สังฆทานนึ่งชุด 4,100 บาท นอกจากนั้นก็มีแม่จันตา คำจินะ เหล่าป่าฝาง หนังสือห้าเล่ม สังฆทานนึ่งชุด 2,800 บาท ขอบคุณกับโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว หนังสือสี่เล่ม สังฆทานนึ่งชุด ต้นเงินสองต้น เป๋นเงิน 5,000 บาท โยมแม่ปราณี พยัคฆหพล หนองแต้น สันป่าตอง ร่วมเป๋นเจ้าภาพหนังสือ 10 เล่ม สังฆทานนึ่งชุด ต้นทองนึ่งต้น 14,000 บาท ปี้หนานอินสม เตปิน หนานอินสม เจ็ดสี หนังสือ 10 เล่ม สังฆทานสองชุด 6,500 บาท แล้วก็มีป้อพัด อุ่นผูก พร้อมครอบครัว หนังสือ 10 เล่ม โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ รัตนมหาอุบาสก อุบาสิกา ผู้เป๋นกู้บุญบารมี สนับสนุนอุปถัมภ์ตุ๊ลุง อุปถัมภ์วัดมาโดยตลอด งานวันเกิดนี้ ป้อเลี้ยงเป๋นเจ้าภาพหนังสือ 108 เล่ม เป๋นเจ้าภาพสังฆทาน 120 ชุด และก็อื่นๆ แหม เบ็ดเสร็จก็ประมาณ 500,000 บาท ขอบคุณอนุโมทนาบุญตวยเน่อ เอ้า ไปตางบ้าน เวลาก็บวยแล้ว แป๊บๆ เดียวแหม 4 นาที ใผจะอู้ตวยตุ๊ลุง ตางบ้านตางจอง ตั๊กเข้ามาได้ ตั๊กเข้ามาได้เน่อ 0817836540 มีกี่สายวันนี้ หลังจากตี้บ่ได้อู้กั๋นหลายมื้อหลายวันละ 0817836540 มีไหมเอ่ย หรือว่าไปก๋านไปงานกั๋นหมดละ จะมีใครไหนเล่า แจ้งผลการรับฟัง รายงานผล อู้จ๋ากับตุ๊ลุงในวันนี้ โทรศัพท์ก็เปิดเรียบร้อยละ บ่ได้เปิด บ่ได้ปิด แต่ยังไม่มีสัญญาณเข้าสักสาย ตางเฟซบุ๊กไลฟ์ 20 กว่าท่าน ขอบคุณตวย มาละ จันทร์คำ จันทร์คำ คำจันทร์ เอ้า เด็กหญิงจันทร์คำ ไหว้สาเจ้า ฟังอยู่เจ้า ขอบคุณเจ้า เจ้า เจ้า ฟังอยู่เจ้า เสีย จบข่าว จบข่าว จบ ดีละ มารายงานตั๋ว สาธุเจ้า ฟังอยู่เจ้า แล้วก็จบข่าว มีแค่แม่เลี้ยงจันทร์คำ อ้าว สายอื่นๆ มีไหม ใครจะอู้ตวย 1 นาทีสุดท้าย 081-783-6540 อ้าว มาละ แม่เลี้ยงศรีนวล แต่ว่าจะมาเตื้อมยอดก้า เจ้า กราบไหว้สาเจ้าตุ๊ลุง จะเอายอดมาเตื้อมก่า ว่าใดวันนี้ ดีใจ๋ จ้ะ ว่าดีใจ๋ตี้ได้ฮับปอนจากตุ๊ลุงตะวาเนาะ เออ เจ้า บุญนำพา วาสนานำส่งอะ เจ้า สาธุ เจ้า ตุ๊เจ้าจะเป๋น 50 ยังบ่ได้ของแม่อยู่เนาะ นะ เจ้า เออ สาธุเน่อ อนุโมทนาบุญตวย เจ้า สาธุเจ้า สาธุ แต่ว่าเปิ้นดีใจ๋ ได้ตานตวยตุ๊ลุง ตุ๊ลุงก็ได้ฮับของเปิ้น อ่ะ มีแล้วเนาะ มีสองสายวันนี้ สาธุ ดีกว่าบ่มีสักสายเนาะ มีสองสายดีกว่าไม่มี สายแรก นางสาวจันทร์คำ แสงบุญ สายตี้สอง แม่นวล หินเขียว ดอนใจ สองท่านสองคน ขอบคุณเน่อ วันนี้หมดเวลา เวลาหมดแล้ว นำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไป ถ้ามีภารกิจไหนเน่อ ก็จะมาตั๊กมาตายมาอู้มาจ๋ากับทุกท่านทั้งหน้าจอเฟซบุ๊ก และตางบ้านตางจอง ขอความสุขสวัสดีจุ่งบังเกิดมีกับป้อออกแม่ออกศรัทธานาบุญทุกท่าน อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง